시발 빨리 안 가. 빨리 가라. 떠나가. 병신 같은 새끼들. 불알 두 쪽 달렸다고 온갖 폼은 다 잡더니. 가네 못 가네. 아 씨발 쪽팔리게. 족가 이 씨발련아. 니가 아무리 씨부려도 나 안가. 덕수야. 너 같은 족밥새끼랑 붙어먹었던게. 정말 죽고 싶을만큼 쪽팔리다. 그럼 먼저 가서 뒤지든가. 비켜. 정말? 먼저 가겠다고? 그래. 나 한미녀야. 여기서 너 같은 족밥새끼처럼 병신같이 서있다가 돼지지 않아. 그럼 나야 땡큐지. 잘 골라. 뭐하는거야? 순진한 새끼. 내가 정말 너 대신 죽어줄줄 알았냐? 이거 풀어. 기억 안나? 끝까지 같이 가자고 했잖아. 이런 미친년이 씨발. 이거 너라고 씨발련아. 씨발. 나 배신하면 죽는다고 했지? 이러지마. 내가 먼저 갈게. 이거 풀어. 이거 풀어 제발. 풀어! 쫄보새끼. 덕수야. 너 그거 알아? 넌 족두 졸라 작아. 씨 씨. 으악. 예아! 으악. 으악. 예아! 예아!